স্বামীর ছোট ভাই অইলো মউত, মউতর লাখান। মউতরে যেলা ডরাও, আজরাইলরে যেলা ডরাও, তুমার স্বামীর ছোট ভাইরে অলা ডরাইও। কেনে? স্বামীর ছোট ভাই দ্বারা সবচেয়ে ভয়াবহ অবস্থা সংঘটিত হয়। এই যে তার ইজ্জত সম্মান বেশি নষ্ট করে স্বামীর ছোট ভাই। কউক্কা নাউজুবিল্লাহ। ভাবি, ভাবি অইলে করি কিতা অইলো? কয়, "ভাবি তো মার লাখান, ভাবি মার লাখান।" অখন ভাবির লগে দেখা যায় যে এক প্লেটো খায়, হ্যাঁ, ভাবির লগে কুশালাপ করে, সব কিছু আছে নি না নাই? মার্কেটো যায় ভাবির লগে, "ও তুমার লগে আমার ভালা লাগে না, ছোট ভাইর লগে ভালা লাগে, এই ছোট ভাইরে লইয়া যাই আর কি।" যায় নি না যায় না? হ্যাঁ, আছে নি ইলা ফ্যামিলি অকল? আছে। অনেকে বাধ্য অইয়া তালাক দিয়া ছাড়তে বাধ্য। কেন দেখে তে আর তার স্ত্রী আর তার রইছে না, তে রাখিয়াও কিতা করতো? ইলা অনেক ফ্যামিলিত ইলা ঘটনা ঘটে নি না ঘটে না? ঘটে বাবাই অকল, ঘটে। এই বেপর্দার কারণে। কেনে স্বামীর ছোট ভাই এরকম পর্দা করতা। আপনার ভাবির চেহারার দিকে যদি আপনে চাইন, কবিরা গুনা অইবো।